자다 깨는 사람 반드시 보세요. 구독과 좋아요는 행복이 찾아옵니다. 밤에 자주 깨신다면 단순한 노화가 아닐 수 있습니다. 첫째, 혈당 문제입니다. 새벽에 식은땀이나 허기가 느껴지면 몸이 위험 신호를 보내는 중입니다. 둘째, 전립선방광 문제입니다. 화장실 때문에 2번 이상 깨면 반드시 점검이 필요합니다. 셋째, 수면 무호흡입니다. 코골이와 함께 자주 깨면 심장 건강까지 영향을 줄 수 있습니다. 넷째, 스트레스와 우울감입니다. 마음이 불안하면 잠은 가장 먼저 무너집니다. 다섯째, 늦은 저녁 습관입니다. 늦은 식사, 술, 스마트폰 빛은 깊은 잠을 모두 깨뜨립니다. 하지만 아직 늦지 않았습니다. 잠들기 3시간 전 음식 끊기, 저녁 물 섭취 줄이기, 매일 같은 시간에 잠들기, 이 3가지만 지켜도 밤의 깊이가 완전히 달라집니다. 오늘 밤 당신의 잠을 다시 지켜주세요.